హాయ్ హలో అస్సలం వాలేకుమ్ నమస్తే వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మోడర్న్ వైఫీ. ఏం చేస్తున్నారు అందరూ? నిన్న మిస్ అయ్యారా కొంచెమైనా నన్ను? నేనైతే మీ అందరినీ మిస్ అయ్యాను. చాలా గ్యాప్ వచ్చేసినట్టు అనిపిస్తుంది ఒకరోజుకే. సో ఇక్కడ వచ్చేసేటప్పటికి మీరు చూస్తున్నారు కదా, నేనైతే పప్పుచారు పెట్టేస్తున్నాను అనమాట. ఆల్రెడీ నీళ్ళల్లో టమాటా ముక్కలు, ఉల్లిపాయ ముక్కలు, కరివేపాకు ఉడికిచ్చేసి అందులో పప్పు ఉడికిపెట్టింది వేసేసాను. శివబాలాజీ వాళ్ళ వైఫ్ మధుమిత గారు చేశారు కదా, సెలబ్రిటీస్ చేస్తే ఎంతైనా కొంచెం ఇంట్రెస్ట్గా చూస్తారు కదా. సో మనం చేసేది కూడా చాలా టేస్టీగా బాగుంటుందండి. సో అది కూడా చూసేయండి. సో ఇక్కడ వచ్చేసి చింతపండు నానబెట్టేసాను కదా, అది రసం తీస్తున్నాను. సో ఆమె ప్రొసీజర్ అయితే నేను అంత క్లియర్గా చూడలేదు, కొంచెమే చూశాను. సో మన పప్పుచారు కూడా చాలా టేస్టీగా ఉంటుంది. మా వారు చెప్తూ ఉంటారు, బాగుంటుంది పప్పుచారు, బాగా చేస్తావని చెప్పేసి. సో ఈ ప్రొసీజర్ ఒక్కొక్కలా, కొంతమంది ఫస్ట్ తిరగమాత పెట్టేసుకుంటారు, పెట్టుకున్న తర్వాత అందులో అన్నీ యాడ్ చేస్తారు. నేనేంటంటే మొత్తం ఉడికిన తర్వాత తిరగమాత పెట్టేస్తాను అనమాట. సో ఇక్కడైతే ఉప్పు, పసుపు, కారం అన్నీ వేసేసాను, పప్పు వేసేసాను, చింతపండు పిసికాను చూసారు కదా. సో ఇలా కొంచెం మరిగిన తర్వాత నేను చింతపండు పులుసు అనేది వేసేస్తాను అనమాట. సో అంతే ఎక్కువగా మరిగించి బాగా చిక్కగా చేస్తాను. కొంచెం వాటరిష్గా ఉంటే మా వారికి ఇష్టం ఉండదు, అందుకని చిక్కగా అయ్యేదాకా కొంచెం బాగా పప్పుచారు తక్కువ క్వాంటిటీ అయినా సరే చిక్కగా ఉంటే బాగా ఇష్టపడతారనమాట. సో బాగా మరిగించేసి కొంచెమే అయ్యేలా చేసుకుంటాను. సో టేస్ట్ అయితే చాలా బాగుంటుంది. లాస్ట్లో తిరగమాత అనేది యాడ్ చేసేస్తాను. సో ఇంకేంటండి సంగతులు? ఇవాళ ఏం చేస్తున్నారు? మాకైతే ఇంకా ఆగస్ట్ 1న బక్రీద్ పండుగ వస్తుందన్నమాట. సో దానికన్నా ముందు మేమేంటంటే కొంచెం చనిపోయిన వాళ్ళకి వాళ్ళు ఉంటారు కదా, వాళ్ళకి సాంబ్రాణి వేసుకోవడం అలాంటివి ఉంటాయన్నమాట ముందు రోజు వచ్చేటి. సో అవన్నీ ఉంటాయి, బక్రీద్ సెలబ్రేషన్స్ ఉంటాయి. సో ముందు వచ్చే వ్లాగ్స్ అని ఇంకా చాలా ఇంట్రెస్టింగ్గా ఉంటాయి. సో ఏమి మిస్ అవ్వకుండా చూసేయండి, స్కిప్ చేయకుండా చూడండి, బాగా నచ్చుతాయి అన్నమాట. బాగా సెలబ్రేట్ చేసుకుంటాము. సో ఇక్కడైతే పప్పుచారు మరిగిపోయా. సో నేను చెప్పాను కదా, కొంచెం బాగా మరిగిన తర్వాత పులుసు యాడ్ చేస్తే టేస్ట్ చాలా బాగుంటుంది అనమాట. కొంతమంది ఏంటంటే అన్నీ కలిపి కొట్టేస్తారు, అలా చేసినా బాగుంటుంది. ఎలా చేసినా చెప్పాను కదా, కొంచెం ఉప్పు కారం అవి సరిగా చూసుకొని పులుపు బాగుంటాయి, అన్నీ కరెక్ట్గా సరిపోతే ఎప్పుడు ఏది వేసినా టేస్ట్ అయితే చాలా బాగుంటుంది. చెప్పాను కదా, వంట అనేది చాలా ఈజీ. రాకపోతే కొంచెం ఏంటో అందరూ చెప్తూ ఉంటారు అనమాట, నాకు వచ్చు, నీకు రాదా, కష్టం, అది ఇదని. వస్తే ఏది ఎప్పుడు ఎలా యాడ్ చేసినా కూడా అన్నీ కరెక్ట్గా సరిపోతే టేస్ట్ విల్ బి సూపర్ కదండి. సో రాని వాళ్ళైతే అస్సలు భయపడద్దు, నేను ఎప్పుడు చెప్తూ ఉంటాను, ఈజీగా చాలా ఈజీగా వచ్చేసేది అదొక్కటే. వచ్చిన వాళ్ళని చూసి మీరు అస్సలు ఫీల్ అవ్వద్దు, ఓకేనా. సో ఇక్కడ చింతపండు అయితే అయిపోయింది కదా, సో యాడ్ చేసేసాను. కొంచెం వాటర్ క్వాంటిటీ తక్కువ వేసుకుంటే మనకి మరిగి చిక్కగా వచ్చిన తర్వాత పప్పుచారు చాలా బాగుంటుందండి. వాటర్ ఎక్కువగా ఉంది, వాటరీగా ఉంటే ఎప్పుడు పప్పుచారు అనేది టేస్ట్ ఉండదు. మా వారికి కూడా చిక్కటి పప్పుచారు అంటే చాలా ఇష్టం అన్నమాట. సో అందుకని చాలా చిక్కగా పెట్టేస్తాను. సో చూసారు కదా, ఇలా చిక్కగా అయిపోయేదాకా మరిగిచ్చేసాను అనమాట. యాక్చువల్గా ఇది ఇంకా ఎండింగ్కి వచ్చేసింది, బాగా మరిగిపోయి అంతా అయిపోయింది. మరిగిపోయిన తర్వాత లాస్ట్లో తిరగబాతేస్తాను. సో ఇవాళ మార్నింగ్ బ్రేక్ఫాస్ట్ వచ్చేసేటప్పటికి దోశను చట్నీ చేసేసాను, పల్లీ చట్నీ. ఒకసారి ఆల్రెడీ మన ఛానల్లో చూపించడం కూడా జరిగింది. పల్లీ చట్నీ రెసిపీ మా మదర్ నేర్పించింది. చాలా టేస్టీగా ఉంటుంది, చాలా ఇష్టంగా తింటారు కూడా. సో మార్నింగ్ బ్రేక్ఫాస్ట్ అయిపోయింది. ఆఫ్టర్నూన్ వచ్చేసి ఏం కూర చేయాలని ఆలోచించి పప్పుచారులోకి వచ్చేసాను అనమాట. సో చూస్తున్నారు కదా, ఇలా మరిగిస్తాను, చాలా బాగుంటుంది అనమాట. ఎంత మరిగిస్తే అంత చిక్కగా అవుతాయి, బాగుంటుంది. సో బ్రేక్ఫాస్ట్ అయిపోయిన తర్వాత ఆఫ్టర్నూన్ అన్నం కూడా ఉడికించేసాను. ఇంకొక విషయం ఏంటంటే ఇక్కడ మీకు చెప్పాల్సింది, మా రైస్ కుక్కర్ పాడైపోయిందండి. ఎందుకు పాడైందో సడన్గా పాడైపోయింది, చాలా బాధేసింది. సో అందుకని ఏం చేశానో తెలుసా, కొత్త కుక్కర్ తీసుకున్నాను అనుకుంటున్నారు కదా. లేదండి, కొత్తది తీసుకోలేదు. మా మదర్ దగ్గర కొత్త రైస్ కుక్కర్ ఉంది, అసలు వాడట్లేదని చెప్పి నాకు ఇచ్చేసారు. కాకపోతే మాది వచ్చేసి 1 లీటర్ కుక్కర్ అనమాట, ఇదేమో 1/2 లీటర్. చాలా ముద్దుగా బుజ్జిగా బాగుంది, మాకు సరిపోతుంది కదా అని చెప్పి తీసేసుకున్నాను. ఇంకా మళ్ళీ మా మదర్కి అవసరమైనప్పుడు ఇస్తానన్నమాట. ప్రస్తుతానికైతే ఇది వాడేసాను. చూసారు కదా, అన్నం కూడా ప్రిపేర్ చేసేసాను. సో ఇక్కడ వచ్చేటప్పటికి పప్పుచారు బాగా మరిగిపోయి చిక్కగా మంచి టేస్ట్, పులుపు, ఉప్పు, కారం అన్నీ మంచిగా సరిపోయాయి. సో ఇక్కడ వచ్చేసేటప్పటికి తిరగమాత వేస్తున్నాను. నేనైతే తిరగమాతలో ఎండుమిరపకాయలు కూడా వేసేస్తాను, చిన్న ఉల్లిపాయ, తిరగమాత గింజలు,
అండ్ లాస్ట్లో కరివేపాకు. సో ఇవన్నీ ఎంత బాగా మరిగిస్తే అంత బాగుంటుందన్నమాట టేస్ట్. ఇదంతా మీకు తెలిసిందే కదా. కాకపోతే కొంచెం మంది ఏంటంటే తిరగమాత వేసిన తర్వాత టమాటా ముక్కలు, ఉల్లిపాయ ముక్కలు అవన్నీ తిరగమాతలు ఉడకపెట్టిన తర్వాత పప్పు వేసుకుంటారు. మా మదర్ అలా చేస్తారు. సో నేనేమో ఇలా చేసేస్తాను. లాస్ట్లో తాలింపు యాడ్ చేస్తాను అనమాట. చెప్పాను కదా, ఎలా చేసినా అన్నీ కరెక్ట్గా సరిపోయి సమపాళ్ళల్లో ఉంటే ఎవ్రీథింగ్ విల్ బి వెరీ టేస్టీ. సో ముందు టేస్ట్ చూడడం బాగా వస్తే వంట కూడా బాగా వచ్చేసినట్టే. సో చూసారా, సో అది వచ్చేసేటప్పటికి యాడ్ చేశాను. ఆ సుయి సౌండ్ అంతా సైలెంట్ చేసేసి నా వాయిస్ ఓవర్ పెట్టేశాను. మీకు నా వాయిస్లో విని ఊహించేసుకోండి అనమాట ఆ సౌండ్ని. సో అలా పప్పుచారు అనేది కంప్లీట్ అయిపోయింది. టేస్టీ పప్పుచారు. సో మా వారు వచ్చేసారు. సో ఇంకా వీళ్ళకి ఏంటంటే పప్పుచారు ఒకటి చేస్తే సరిపోదు, మళ్ళీ ఇందులోకి కోడిగుడ్డు వేపుడో, ఆమ్లెటో, వడియాలో ఏదో ఒకటి, బంగాళదుంప ఫ్రైయో, కాకరకాయ ఫ్రైయో ఏదో ఒకటి కంపల్సరీగా నంచుకోవటానికి కావాలి. నాకైనా, మా వారికైనా, మా బాబుకైనా. ఏది లేకపోతే మాత్రం నెయ్యి వేసినా కూడా తినరు. నేనైతే ఒట్టి నెయ్యి ఉన్నా కూడా తినేస్తాను. సో కంపల్సరీ ఏదో ఒకటి కావాలి కదా. ఇంకా మా బాబు అయితే ఆ రోజు ఆమ్లెట్ కూడా నేను తినను, నాకు ఇష్టం లేదు. నాకు ఒక్కొక్కసారి ఏం చేస్తానంటే కోడిగుడ్లుని ఉడకపెట్టేసి వాటిని పీల్ ఆఫ్ చేసేసి నూనెలో వేసి బాగా వేయించి దాని మీద ఉప్పు కారం చల్లుతాను అనమాట. అది అంటే మా బాబుకి చాలా ఇష్టము. అది చేయమన్నాడు. ఇంకా అప్పటికప్పుడు చెయ్యాలంటే కొంచెం మనకి ఒళ్ళు బద్ధకం కదా. అందుకని మా మదర్ కోడిగుడ్డు ఫ్రై చేస్తే అది వాడికి తీసుకొస్తే తింటానని చెప్పి లాస్ట్లో మళ్ళీ అది కూడా తినకుండా ఆమ్లెట్ తిన్నాడు. సో అదేమో మా వారు తిన్నారు. సో వాడు అది తీసుకున్నాడని చెప్పి మా వారికి ఒక ఆమ్లెట్, నాకు ఒక ఆమ్లెట్ వేసేసాను. సో ఆమ్లెట్ చూసారా ఎంత పఫీగా మంచి కలర్లో వచ్చింది కదా. సో అది ప్యాన్ బాగా వేడైన తర్వాత వేస్తే బాగా వచ్చేస్తుంది. సో ఆమ్లెట్ అయితే చాలా ప్లఫీగా అలా వస్తుంది అనమాట. ఎవరికైనా చూపిస్తున్నప్పుడు ఖచ్చితంగా తునుగుతుంది కదా, అందుకు తినిగిన ముక్క పైన పెట్టాను. అలా అయితే జరిగిపోయింది. సో ఆఫ్టర్నూన్ లంచ్ అయితే అలా కంప్లీట్ అయిపోయిందనమాట. సో ఆ రోజు ఇంకా ఈవినింగ్ మా వారు ఆఫీస్కి వెళ్ళలేదు. సో ఆ రోజు అంటున్నాను, ఇంతకీ ఏ రోజు అనుకుంటున్నారా? ఇది వచ్చేసేటప్పటికి సండే వ్లాగ్ అనుకుంటాను. సో సండే ఆఫీస్కి వెళ్ళారు కదా. సో ఇది సండే ఈవినింగ్ వ్లాగ్. సో లంచ్ అయిపోయిన తర్వాత ఈవినింగ్ కాసేపు బయటికి వెళ్దాం అన్నట్టుగా క్లైమేట్ చూసారా ఎంత బాగుందో. చాలా అంటే చాలా బాగుంది. మా అపార్ట్మెంట్లో వాళ్ళందరూ చూసారా, లేడీస్, బయట జెంట్స్ అందరు కూర్చొని అలా ముచ్చట్లు ఆడుకుంటూ ఉంటారు ఈవినింగ్ టైంలో. రోజు అలాగే కూర్చుంటారు. నేను మాత్రం కిందకి అస్సలు వెళ్ళను. ఇంకెప్పుడైనా రిఫ్రెష్మెంట్ కావాలి, పిల్లలు బాగా విసిగించేస్తున్నారు అన్నప్పుడు మాత్రమే వెళ్తాను, లేకపోతే అసలు మ్యాక్సిమం వెళ్ళను కిందకి. ఇంకా వారు వస్తే మాత్రం వాళ్ళంతా బయటకు వెళ్ళటానికి ఎక్కువగా ఇష్టపడుతూ ఉంటాను. సో ఇంకా అలాగా ఆ రోజు నేను మ్యాక్సీ మీదే బుర్కా వేసేసుకొని వెళ్ళిపోతున్నాను. క్లైమేట్ చూసారా, నేనైతే ఇప్పుడు దారి పొడుగుతా మీకు క్లైమేట్ చూపించడానికే చాలా ఎక్కువ ట్రై చేశాను. అక్కడ మాస్క్ లూజ్ అయిపోయి పడిపోతుంది, చున్నీ పట్టుకున్నాను. అయినా సరే మీకు క్లైమేట్ చూపించాలి అనే ఇంట్రెస్ట్ అనమాట నాకు. ఎందుకంటే నాలాగా నేచర్ లవర్స్ ఉన్నారనుకోండి, వాళ్ళు ఖచ్చితంగా చాలా ఇంట్రెస్ట్గా చూస్తారు క్లైమేట్ని కానీ, గ్రీనరీని కానీ. వర్షం పడుతున్నా, మన దగ్గర పడుతున్నా కూడా అది చూడటానికి కళ్ళు ఇష్టపడతాయి అన్నమాట నాలాంటి వాళ్ళకి. సో అది మీకు చూపించాలి అని చెప్పి మాస్క్, చున్నీ అన్నీ పట్టుకొని కష్టమైనా చూపించేశాను. చూసారా స్కై ఎలా ఉందో, పైన అంతా ఫుల్ మబ్బు పట్టేసింది, కింద అయితే ఏదో మంట పెట్టారేమో అన్నంత రెడ్డిష్గా ఉంది కదా. కానీ స్కై కలర్ అది అలా ఉందన్నమాట, దారి పొరుగుతో అలాగే ఉంది. సో ఇక్కడ వచ్చేటప్పటికి గ్రీనరీ చెప్పాను కదా, మా ఇంటి చుట్టుపక్కల అంతా గ్రీనరీ ఎక్కువగా ఉంటుంది, పొలాలు ఎక్కువగా ఉంటాయి. సో అక్కడ చూసారా చిన్న చిన్న ఇల్లులాగా లైట్స్ ఉన్నట్టు కనిపిస్తుంది, కానీ అవన్నీ కొండలు, హిల్స్ అనమాట. అవన్నీ చిన్న చిన్న కొండలు, దాని దగ్గర ఉన్న చిన్న చిన్న లైట్స్, ట్రాఫిక్ లైట్స్, ఆ లైట్స్ అనమాట. సో చాలా బాగుంది క్లైమేట్. అలా కవర్ చేసేసాను, చూస్తూ ఎంజాయ్ చేస్తూ నా మాటలు వినేసేయండి. సో అది చెప్తున్నాను కదా, ఇంకా కొన్ని 2-3 డేస్లో నెక్స్ట్ మంత్ మొత్తం కొన్ని మంచి సెలబ్రేషన్స్ ఉన్నాయి కదా. మామూలుగా అందరికేమో వరలక్ష్మి వ్రతం వస్తుంది, మళ్ళీ మాకేమో బక్రీద్ వస్తుంది, తర్వాత రాఖీ పండుగ వస్తుంది, ఇంకా చాలా సెలబ్రేషన్స్ ఉన్నాయి. అన్ని సెలబ్రేషన్స్ మంచిగా చేసుకుంటాము. వచ్చే వ్లాగ్స్ అని చాలా ఇంట్రెస్టింగ్గా ఉంటాయి, చూసేయండి. చెప్పాను కదా శుక్రవారాలు కూడా చేసుకోవడం అలవాటే అని చెప్పి. సో మా మదర్ అయితే ఇంకా మంచిగా స్పెషల్స్ కూడా వండుతారు ఆ రోజు.
అలా చిన్నప్పటి నుంచి అలవాటైపోయింది. సో స్పెషల్స్ అలా వండుతారు, మేమేమో తిని పెడుతూ ఉంటాము. ఏదైనా స్పెషల్ డే వస్తే మదర్ వండి పెడితే తినాలనిపిస్తుంది మనకి వండుకోవటం కన్నా. కానీ ఈ మధ్య ఎక్కువగా నావి నేనే వండేసుకుంటూ ఉంటున్నాను. వాళ్ళకి కొంచెం ఓపిక తగ్గుతుంది కదా, అందుకని మనమే చేసేసుకోవాలి. దానికి తోడు ఇంకెప్పుడైనా అసలు వంట చేయబుద్ధి కావట్లేదు, మరీ ఇదిగా ఉంది అని బయట నుంచి తెప్పించుకునే వాళ్ళం. ఇప్పుడైతే మనకి ఈ కరోనా పుణ్యమా అని, లాక్డౌన్ పుణ్యమా అని ఆ అదృష్టం కూడా లేకుండా పోయింది. ఒంట్లో బాగున్నా బాగోకపోయినా అనిపించకపోయినా కన్ఫామ్గా వంట చేయాల్సిందే, పెట్టాల్సిందే. బయట నుంచి తెప్పించుకునే ఛాన్స్ లేదు కదండి. అదనమాట సంగతి. సో ఇంతకీ మేము ఎక్కడికి వెళ్తున్నాం, ఎందుకు వెళ్తున్నామో మీకు చెప్పలేదు కదా. జస్ట్ అలాగా ఇంట్లో ఈవినింగ్ టైం కావాల్సినవి, ఇంకా కొన్ని గ్రాసరీస్, ప్లస్ పిల్లలకి తినడానికి ఏం లేవు, ఏదో ఒకటి తెచ్చుకుందాం అన్నట్టుగా బయలుదేరామన్నమాట. సో బయలుదేరిన దారిలో మీకు క్లైమేట్ని కూడా కవర్ చేసేస్తాను. ఇంకా మాకైతే కరోనా కేసెస్ గుంటూరులో రోజు రోజుకి చాలా అంటే చాలా పెరిగిపోతున్నాయండి. చాలా భయం వేస్తుంది. మాకు తెలిసిన రిలేటివ్స్లో కూడా, అంటే రిలేటివ్స్ ఇన్ ద సెన్స్ కొంచెం దూరపు రిలేటివ్స్ ఎక్స్పైర్ అయ్యారనమాట. భయం వేస్తుంది, చాలా భయం వేస్తుంది. కరోనా వల్ల వాళ్ళైతే సిమ్టమ్స్ తెలుసుకోలేకపోయారంట. కొంచెం తెలుసుకొని ఈవినింగ్ వెళ్ళి హాస్పిటల్లో జాయిన్ అవుదాం అనుకునే లోపల ఇలా అయిపోయిందంట. అంటే కొంచెం బాగా దూరపు రిలేటివ్స్ అనమాట. కానీ ఏం చేస్తాము, చాలా జాగ్రత్తగా ఉండాలి. ప్లస్ చిన్నపిల్లలు ఉన్న వాళ్ళైతే ఇంకా జాగ్రత్తగా ఉండాలి. సో ఇప్పటి నుంచి ఆగస్ట్ 31 దాకా ఇంకా క్రూషియల్ టైం అని చెప్తున్నారు అందరూ. సో ప్లీజ్ అందరూ జాగ్రత్తగా ఉంటున్నారని తెలుసు, బట్ చెప్తున్నాను అనమాట, భయం వేస్తుంది. సో నేను చెప్పాను కదా, ఇప్పుడు ఏంటంటే మాకు మా అపార్ట్మెంట్కి దగ్గరలో ఉన్న షాప్స్ అన్నీ యాక్చువల్గా ఈ టైంలో క్లోజ్ ఉంటాయి. సో అందుకని మా అపార్ట్మెంట్కి దగ్గరలో దూరంలో చాలా అపార్ట్మెంట్స్ ఉంటాయి. బట్ అందులో ఒక అపార్ట్మెంట్లో మాత్రమే, ఆ అపార్ట్మెంట్ విత్ ఇన్ ది అపార్ట్మెంట్ కింద కొంచెం గ్రాసరీ షాప్ ఉంటుంది. సో ఆ షాప్ దగ్గరికి వెళ్తున్నాం అనమాట. అక్కడికి వెళ్ళాలన్నా కూడా చాలా భయం వేస్తుంది, బట్ తప్పదు కదా, కొన్ని నెసెసరీ ఐటమ్స్ కోసం వెళ్తున్నాము. సో అదనమాట. ఇక్కడ దగ్గరలో కనిపిస్తున్నాయి చూసారా మీకు అపార్ట్మెంట్స్, ఇవన్నీ మా ఇంటికి కొంచెం దూరంలో, జస్ట్ 1 to 1.5 కిలోమీటర్ దూరంలో ఉంటాయి. సో ఇక్కడికి వచ్చేసామన్నమాట. దీని ఎదురు అటుపక్క అన్ని అపార్ట్మెంట్స్ చాలా బాగుంటాయి. చూసారా, అపార్ట్మెంట్ ఎదురుగా మొత్తం గ్రీనరీ ఉంటుంది. ఇక్కడైతే ఈ అపార్ట్మెంట్లో స్విమ్మింగ్ పూల్ కూడా ఉంటుంది అటుపక్క. ప్రజెంట్ ఇప్పుడు కరోనా అని చెప్పి లేదు, కానీ లేకపోతే పిల్లలందరూ ఆడుకుంటూ ఉంటారు. చాలా బాగుంటుంది అపార్ట్మెంట్. సో వాళ్ళకైతే హ్యాపీగా బయటకు వెళ్ళే పని లేకుండా అన్నీ అవైలబుల్గా అయ్యేలాగా అపార్ట్మెంట్ అనమాట. ఇది ఎంట్రన్స్ గేట్. మా వారు మా బాబు వెళ్తున్నారు. చిన్న బాబుని మా మమ్మీ దగ్గర వదిలేసాము. ఇంకా కొంచెం ఫ్రెష్ ఎయిర్ కోసం అని చెప్పి నేను కూడా వస్తాను అంటే నా వెనకాలే పడి ఇంకా నేను వస్తానని చెప్పేసి మా పెద్ద బాబు కూడా తెలుసుక ఇంకా ఆయన సంగతి చూడండి, పెద్ద హీరోలాగా వెళ్ళిపోతున్నాడు క్యాప్ తీసుకొని. సో ఇంకా గ్రాసరీ షాప్లోకి వెళ్ళి కావాల్సినవి పెరుగు ప్యాకెట్, పాలు, ఇంకా కొన్ని నేను తినడానికి స్నాక్ ఐటమ్స్ అవి తీసుకున్నాను. ఎగ్స్ అయితే మాకు హ్యాపీగా ఇంటి దగ్గరకు వచ్చేస్తాయండి. మా అపార్ట్మెంట్లో వాళ్ళు ఎగ్స్ అమ్ముతారు, కానీ బయట కన్నా ఇంకా ఎక్కువ మనీ వేసుకొని అమ్ముతారు. ఇంకా అస్సలు ఛాన్స్ లేదు అనుకున్నప్పుడు వాళ్ళ దగ్గర తీసుకుంటాము. లేకపోతే ట్రే వచ్చేసేటప్పటికి 130, 120కి ఒక ఆయన వస్తారు, మంచిగా పెద్దగా ఇస్తారు, బాగుంటాయి అన్నమాట. ఎప్పుడు ఆయన దగ్గర తీసుకుంటాం ఎగ్స్. సో ఇవాళ ఇంక ఈయన దగ్గరకు వచ్చేసి చిన్నవి గ్రోసరీ చూసేవారో వచ్చేటప్పుడు క్లైమేట్ ఎంత బాగుందని మొత్తం చూపించాను. జస్ట్ విత్ ఇన్ 2 minutes ఆఫ్ టైం స్పాన్లో అంతా చీకటి పడిపోయింది, అసలు ఏం కనిపించట్లేదు. అక్కడ ఇంకా గ్రీనరీ అంతా మీకు చూపిద్దాం అనుకున్నాను, బట్ అదంతా అసలు ఏం కనిపించట్లేదు. ఇంకా రోడ్డు నేను ఇందాక మీకు లెఫ్ట్ హ్యాండ్ సైడ్ మొత్తం కవర్ చేసి చూపించాను కదా, స్కై క్లైమేట్ అంతా. ఇటుపక్క అయితే మొత్తం పొలాలు ఉన్నాయి, అసలు ఎంత మంచివో, అన్ని టైప్స్ ఆఫ్ అనమాట. దూది కానీ ఇంకా వేరే క్రాప్స్ అన్నీ వేశారు, అవన్నీ ఏం కనిపించట్లేదు. సో ఇంకా మనం మళ్ళీ మన అపార్ట్మెంట్కి వచ్చేసాము. ఇంకెందుకులేని లిఫ్ట్ ఎక్కకుండా వెళ్ళిపోతున్నాం. ఇక్కడ మా బాబు చెప్తున్నారు సార్, మాది ఫస్ట్ ఫ్లోరే, అందుకే మేము లిఫ్ట్ ఎక్కట్లేదు, మెట్లు ఎక్కేసి వెళ్ళిపోతున్నాం, మీరు చూసేయండి వ్లాగ్ అని చెప్తున్నాడు. సో ఇంకా అలా ఇంటికి వచ్చేసా అనమాట. చూసారా, ఫుల్గా గాలి వస్తుంది, ఇంకాసేపట్లో పెద్ద వర్షం పడుతుందేమో అనిపిస్తుంది, కానీ పడలేదు. ఇప్పుడు క్లైమేట్ అంతా అలాగే ఉంటుంది,
ఫుల్ బయట చూసారు కదా, ఇప్పుడు నేను బండి మీద వెళ్ళినంతసేపు మీకు క్లైమేట్ చూపించాను. ఫుల్గా మబ్బు పట్టేసి వర్షం పడేలాగా అవుతుంది, కానీ వర్షం పడట్లేదు. ప్లస్ ఉక్కిపోతుంది, చల్ల గాలి రావట్లేదు. బయట అయితేనే బాగా గాలి వస్తుంది, ఇంట్లో అయితే చల్లగాలి రావట్లేదు. అలా ఉంటుంది ఇప్పుడు ప్రజెంట్ క్లైమేట్. ఎందుకు అలా ఉంటుందో తెలీదు. ఇంక ఇప్పుడు తెచ్చినవి అన్నీ ఇంకా చెప్పులు కూడా ఇప్పడు అనమాట. ఇంకా అలా తీసి ఫస్ట్ తినాలి. అదో షూస్ కూడా ఇప్పడు, అలా తిరుగుతూ ఉంటాడు. సో అదనమాట సంగతి. వెల్కమ్ టు మై ఛానల్ మోడర్న్ వైఫీ. మీరు అందరూ ఎలా ఉన్నారు ఫ్రెండ్స్? నేనైతే బాగున్నాను. ఫస్ట్ టైం కనుక మన ఛానల్ వచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఈరోజు వ్లాగ్ చెప్పేసాడు అనమాట. పక్కన ఉన్న బెల్ ఐకాన్ మర్చిపోయాడంట, అది కూడా చెప్పమన్నాడు. ప్లీజ్.